덴마크 프리미엄 키친툴 에바솔로가 인기 많은 이유. 스텐, 주물, 코팅, 범랑 모든 소재의 쿡웨어에 손상 없이 사용 가능해요. 전체적으로 단단하면서 탄력 있고 날렵한 끝부분은 그 어떤 조리 도구보다 조리의 효율성을 높여줘요. 블랙의 실리콘은 이염 걱정 없고 참나무 손잡이와의 조합은 감성 그 자체. 손에 착 붙는 그립감은 보너스. 자꾸만 손이 가요. 제일 인기 많은 서빙 스푼 스몰은 밥주걱 볶음용으로 사용하고 라지는 볶음용, 자작한 국물 요리 서빙 스푼으로도 좋아요. 소스 한 방울까지 싹 모아주니까 알뜰 주걱으로도 제격이에요. 제가 강추하는 스파츌라는 끝부분이 날렵해서 계란 후라이, 두부, 전 뒤집을 때 음식 밑으로 쑥 들어가요. 요리 좀 못해도 잘하게 만들어주는 기특한 조리도구. 스티어는 가장 크고 손잡이도 두꺼워요. 많은 양을 조리하는 분께 추천드려요.